สวัสดีจ้ะ มาจ้ะ มากินต้มมาม่าตอนเช้าๆ เผ็ดๆ กับสาวสาเด้อค่ะเด้อ มาจ้ะพี่น้องค่ะ ก่อนอื่นกลับมาเด้อพี่น้องทุกๆ ทุกคนทั่วทุกมุมโลก มากินกับสาวสาเด้อค่ะ แซ่บๆ ตอนเช้าๆ ต้มมาม่าจ้า พี่น้องทั่วทุกมุมโลกมาเด้อ พี่น้อง สปป.ลาว แล้วก็ฝั่งซ้ายฝั่งขวาของเฮา แล้วก็ทั่วทุกมุมโลกค่ะ มาค่ะ มาเด้อจ้ะเด้อ โอ้ย สาวสากะคันดังพี่น้องเอ้ย ขอโทษขออภัย เปิดคลิปมาคันดังโลดค่ะ มาค่ะพี่น้อง ต้มใส่ไข่ค่ะ ใส่พริกหลายๆ ใส่ลูกชิ้น มาม่าสองห่อค่ะพี่น้อง ต้มยำห่อใหญ่ พี่น้องเพิ่นก็อาจจะมักสาวสาบ่ใส่แว่นเนาะค่ะเนาะ น้ำตาก็แตกออกเลยค่ะพี่น้องค่ะ เห็นบ่เนาะ ไม่ใส่แว่นทานข้าวเนาะค่ะพี่น้อง มาเด้อ แซ่บหลาย ฮ้อน โอ้ น้ำตาสาวสาไหลค่ะ ขอโทษขออภัยพี่น้อง บ่แม่นเผ็ดเด้อค่ะ ขอโทษขออภัยค่ะ แซ่บแซ่บพี่น้องเอ้ย ขอโทษขออภัยเด้อค่ะเด้อ ไป ลุยบาดนี้ ว่าสองห่อใหญ่ๆ จะหมดไหมวันนี้ ขอโทษ ขี้มูกห้อยขี้มูกย่างพี่น้องเอ้ย ขอโทษขออภัยเด้อ แซ่บ ค่ะพี่น้องค่ะ มาเด้อ ลมโวยๆ พี่น้องจ้า เอาละค่ะพี่น้อง จอดแล้วบัดนี้พี่น้องค่ะ สองห่อเหลือนิดนึงค่ะ นิดนึงสาวสาก็สิเล็มต่อจ้ะพี่น้องจ้ะ เพราะว่าเวลามันยาวเนาะค่ะเนาะ สาวสาตัดต่อคลิปบ่ทันได้เป็นเด้อค่ะเด้อพี่น้องค่ะ สาวสาก็กินให้พี่น้อง ส่วนพี่น้องกินข้าวเช้าค่ะ สาวสากินข้าวผู้เดียวจ้า มาเด้อค่ะพี่น้อง จั่งใดสาวสาก็ขอจบไลฟ์ไปเพียงเท่านี้เด้อ โอ้ย จบคลิปพี่น้องจ้า จบคลิปไปเพียงเท่านี้เด้อค่ะ ขอบคุณ ขอบคุณทุกท่าน ขอบคุณทุกคนเด้อค่ะ สวัสดีค่ะ บ๊ายบายจ้ะพี่น้องจ้า